고춧가루 오우 맛있다 쌈뼈 먹으니까 맛있네 새우 다 냈구나 새우 다 냈지 이제 끊어야 해요 고맙습니다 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 짭추리 없는 줄 알았네 짭추리 없는 줄 알았네 짭추리 소금 양념치 소금 소금 오늘 안 매울 수 없은거? 물이 너무 많아 물이 다 먹는거 오늘 안 매울 수 없네 가지 물이esser ambitions 고맙습니다 다음 영상에서 만나요.